ตาดนารอนี้นะท่องอายา66นิญมาตะกรี1384กุนิคริตนิ9เย6ละ2020นิตะนิงรีนี้ยางกงไดตะกงมยุติตองไบมยุนิอมัตตยา4ยะกเวชูววินจองมโกอุปัตตนาธรรมยีตายีอตวินมิมิรุตัสสันตะมะหลู่แดนปูโซจาติอลุศีมีตาสุบองตรอกองมยาก็รอဘလူဓာယီကာမယီသာသနာဓာယီကာမယီဒေါ်တင်တင်အီတို့မမြင်စုတို့မိသားစုတွေကနေဥဆောင်ပြီးတော့ရှူဝဝင်းကျောင်းမောဂောဝတနာဓမ္မရိတာယီတွင်မှာစတုပစ္စယအာစိစုဘူးတို့ကိုစက္ကန့်လှူဒန်းပူဇော်ကြတာဖြစ်ပါတယ်စတုပစ္စယအာစိနေကန်စုဘူးတို့ကိုစုပေါင်းပြီးတော့မိမိတို့တက်ဆွမ်းတဲ့ကြတာအလို့ရှင်အလို့မမိသားစုပေါင်းတော်ကောင်းများ38ဦးကနေပြီးမိမိတို့တက်ဆွမ်းသမျှလေးလှူဒန်းပူဇော်ကြတာအလုံးပေါင်း9000ကျပ်တည်တည်အဲစက္ကပ်လှူဒန်းပူဇော်တာဖြစ်ပါတယ်ယနေ့အလှူရှင်မိသားစုပေါင်းတော်ကောင်းများလှူဒန်းနာကတော့ဖြင့်2018ခုနှစ်ကလေးကလှူဒန်းလာခဲ့တာယနေ့ချိန်ထိအောင်အလုံးစတုပိစရာအာစိနေကန်စုဘူးအတွက်လှူဒန်းပူဇော်ခဲ့တာ63,500ကျပ်တည်ဖြစ်ပါတယ်63,000ကျော်ထိအောင်လှူဒန်းပူဇော်တဲ့အလှူတော်ဖြစ်ပါတယ်ယနေ့အလှူရှင်မိသားစုပေါင်းတော်ကောင်းတို့နှင့်ထပ်မံပြီးတော့လှူဒန်းပူဇော်ကြတဲ့အလှူရှင်မိသားစုပေါင်းတော်ကောင်းများကတော့အလှူဒါရဲ့ကာယီဦးမျိုးမြင့်အလှူဒါရဲ့ကာမကြီးဒေါ်မိုးမိုးအေးတမီရရနာမကီကီမိုးမြင့်မိသားစုပေါင်းတော်ကောင်းတို့မှလည်းပဲမိစက်အလူဆိုပြီးတော့အလူတော်ငွေ3000ကျပ်တို့ကိုစက္ကန့်လှူဒန အားလုံးသောတရားနာပရိသတ်အပေါင်းတော်ကောင်းတို့အားသာပြီးတော့မှတရားဒေသနာကိုဟောကြားပေးမှာဖြစ်ပါတယ်အာယုန်တော်ဘာစိတ်မတော်ပဲ나ယူကြည်ညိုကြရအောင်အေစီတံပတိတံတုံရှံခိပမေဝသမိတ်စတုသဗ္ဗေပူရိပါစံတော်ပဏရတော်ယထာတုံရှံတုံမာကံအလုဓာယိကာမာယိသာသနာဓာယိကာဤနှင့်သာသမီမြင့်မြင့်မိသားစုအပေါင်းအလုဓာယကာယိဦးမျိုးမြင့်အလုဓာယိကာမာယိဒေါ်မုံမိုးဤကီကီမိုးမြင့်နှင့်မိသားစုအပေါင်းအလုဓာယိကာမာယိမအေးရင်လှနှင့်ဒူမာများဖြစ်ကြသောမောင်ကျော်တန့်စင်မောင်မင်းတန့်နှင့်ဤကိုမောင်နှမမိသားစုအပေါင်းဤတရားဒေသနာကိုစိတ်ထားကြည်လင်စွာ나ယူကြည်ညိုနေကြဂုံတော်ခொနည်းသာသမိဓမ္မမေဆွေတရားနာပရိသတ်အပေါင်းတော်ကောင်းတို့နှင့်အာဇိနေကံစုဘူးအတွေ့ရည်မှန်းပြီးလှူဒန်းပူဇော်ကြဂုံတော်အလှူဒါယကာအလှူဒါယိကာမမိသားစုအပေါင်းတော်ကောင်းတို့ဒုက္ခောင်းစွာမသွေပြည့်ပြည့်စုံမှစေတည်းတပိအလုံးစုံကုန်သောသင်္ကပ္ပအကျဉ်းစီမှန်သမျှတို့သည်စံတော်ပဏရတောယထာ15ရက်တည်တင်ထွန်းလာပြည့်ဝန်ကြီးကဲ့သို့ပူရင်ဒုက္ခောင်းစွာမသွေပြည့်ပြည့်စုံနိုင်ကြပါစေကုန်တည်းဒီကနေ့အလှူရှင်အလှူမမိသားစုတွေနဲ့အားလုံးသောဓမ္မမိတ်ဆွေတရားနာပရိသတ်အပေါင်းတော်ကောင်းတို့အား
င်ကြီးတလေးဆိုတာလေးကိုဥစဉ်များယေຊုပြုပေးမှာဖြစ်ပါတယ်အမတ်တရားကုသိုလ်ဆိုတဲ့နေရာမှာနဲတာများတာအဓိကမဟုတ်ဘူးတဲ့မိမိတို့မှာအမတ်တရားကုသိုလ်လေးဖြစ်ရင်အဲ့ဒီကုသိုလ်လေးကမိမိဘဝကိုကယ်တင်လိုက်မယ်မိမိဘဝကယ်တင်တဲ့နေရာမှာအခက်ခဲတွေမှန်သမျှကလည်းပဲလွတ်မြောက်အောင်ကယ်တင်မယ်နောက်ဆုံးမိမိဘဝနောက်ဆုံးအချိန်ဤမှာတောင်းပါတဲ့နောက်ဆုံးသုတိစိတ်လေးကြကံဤသည့်ဒီအမတ်တရားကုသိုလ်လေးကိုအမှတ်ရနိုင်မယ်ဆိုရင်ဒီဘဝတွင်မဟုတ်ဘူးတဲ့နောက်ဘဝထိအောင်ကယ်နိုင်တယ်လို့ဒီလိုမှတ်ရမယ်နော်အေးဒါကြောင့်တဲ့အမတ်တရားကုသိုလ်လေးတွေမှတ်မှတ်ရရကုသိုလ်လေးတွေလုံနိုင်အောင်မကြိုးစားရမှာလားကြိုးစားမှာလားကြိုးစားကြရမယ်တဲ့အဲ့တော့ဒီကနေ့အလှရှင်မိသားစုတွေအားလုံးကရှူဝဝင်းကျောင်းတိုက်ကြီးမှာအခုလှူဒန်းပူဇော်ကြတာဆိုရင်စတုပစ္စယအာစိနကံစုဘူးအလှတော်ဆိုပြီးတော့လှူဒန်းပူဇော်ကြတာ2018ခုနှစ်ကလေးကယခုချိန်အထိဖြစ်ပါတယ်အားလုံးမိမိတို့တက်ဆွမ်းသမျှလှူဒန်းပူဇော်ကြတာသည်စတုပစ္စယအာစိနကံစုဘူးလို့ပြောသည့်အတွက်ကြောင့်စတုပစ္စယဆိုတာကတော့ပစ္စည်း၄ပါးအာစိနကံဆိုတာကတော့အမြဲတမ်းလှူဒန်းရတဲ့ကုသိုလ်ကိုအာစိနကံကုသိုလ်လို့ခေါ်တာနေစဉ်နေစဉ်ဦးဇင်းများကတော့ဖြင့်အလှရှင်တွေကိုမေတ္တာရက်ခန္ဓာကတော့တရက်လင်းတရားကြက်စီတရားကြက်စီစုစုပြီးတော့အဲလှူဒန်းကြဖို့ဦးဇင်းများကအမြဲတမ်းမေတ္တာရက်ခံပါတယ်တရက်လင်းတရားကြက်စီစုမယ်ဆိုရင်ယနေ့ခေတ်မှာတရားကြက်ဆိုတာတောင်မှရှာရတာခဲရင်သွားပြီအဲ့ဒီလိုခဲရင်လောက်အောင်ကိုပဲတံပိုးမဲ့လာတဲ့တံပိုးနေလာတဲ့အဲ့ဒီတရားကြက်ကလေးတွေကိုတဲ့စုဆောင်ပြီးတော့တရက်လျင်တရားကြက်လှူရင်တောင်မှတရက်တရားဆိုတော့10ရက်ဆိုရင်1000တလဆိုရင်3000တလဆိုရင်3000 12လဆိုလို့ရှိရင် 3000 နဲ့ 6000 သုံးမရတဲ့တရားကြက်ကလေးကိုစုထားရင်တောင်မှတစ်နှစ်ပြည့်တာနဲ့ဘယ်လောက်ဖြစ်သွားပြီ3000နဲ့ 6000 နဲ့တနှစ်ဆိုရင် 3,000 နဲ့ 6,000 ဖြစ်သွားပြီ။အေးအဲ့ဒီလိုတရားကြက်တရားကြက်သုံးမဖြစ်တဲ့တရားကြက်လေးတွေကိုစုထားတဲ့အလှရှင်တွေအဲ့ဒီတရားကြက်လေးကိုစုထားတဲ့အလှရှင်တွေကဥပေါင်း100လောက်ရှိတယ်ဆိုလို့ရှိရင်ပဲအဲ့တော့အဲတရားသုံးသိန်း6000အရောက်တရားဆိုရင်36သိန်းသုံးမရတဲ့တရားကြက်ကလူတရားဆိုရင်36သိန်းရှိတယ်လူ1000သာစုမယ်ဆိုရင်360ဟောအဲ့ဒီလောက်ထိအောင်ကျေးဇူးများတာပေါ့နော်အေးအဲ့တော့အခုလဲပဲဒါဓမ္မအီးဒီအခုလှူဒန်းတဲ့အကြတော့တရားကြက်ပဲစုဖို့ဆိုပြီးတော့ဦးစင်းလည်းပဲ200-300စုတဲ့အလှရှင်လေးလည်းပဲပါမယ်ပြီးတော့လှူဒန်းလာလိုက်တာတရားကြက်တရားကြက်နဲ့ဆိုပြီးတော့စုပေါင်းလှူဒန်းလာလိုက်တာ60 63သိန်းနဲ့85,900သုံးမရတဲ့တရားကြက်ကအခု63သိန်းဖြစ်နေပြီ63သိန်းဖြစ်နေပြီနော်အေးအဲ့ဒီ63သိန်းကြက်ထိအောင်တဲ့မိမိတို့လှူဒန်းလာခဲ့ပြီဆိုတော့ဩတို့တရားကြက်လို့တာပြောတာတကယ်ကတော့တို့အဲ့ဒီတရားကြက်လေးကိုပဲတို့ဝိုင်းဝန်းပြီးတော့စုပေါင်းပြီးတော့စုဆောင်ပြီးတော့လှူဒန်းလိုက်တာတရားကြက်စီတရားကြက်စီစုပေးမယ်လို့တရားကြက်ယူမလားလို့မုံဘူးပေးရင်ဒီခေတ်မှာမုံဘူးတရားကြက်ယူမယ်လို့မရှိတော့ဒါပေမဲ့လို့အဲ့ဒီမယူခြင်းတဲ့တရားကိုအခုစုလိုက်တာအခု60နဲ့တသိန်းဖြစ်သွားပြီအဲ့ဒါလေးကိုအာယုံပြုပြီးတော့ဩတို့မပင်မန်းတဲ့ကုသိုလ်လေးကိုဒါနှစ်စင်မပြတ်အမြဲတမ်းတို့လှူဒန်းနေရတဲ့ကုသိုလ်လေးတွေဟာအခု60နဲ့3သိန်းကျော်ထိအောင်ရှိသွားပြီ60နဲ့3သိန်းကျော်ထိအောင်တို့လှူနိုင်လာပြီအဲ့တော့63သိန်းလှူပေးဖို့ရအတွက်အလှခံရင်63သိန်းလှူနိုင်တဲ့အလှရှင်ဆိုတာမလွယ်ဘူးပေါ့နော်ဒါပေမဲ့လို့ဘလောက်ပဲမလွယ်သည်ဖြစ်စီအခုတော့63သိန်းကျော်သွားပြီဒါဝမ်းမတရားမှလားဝမ်းတရားမှလားဝမ်းတရားမှတဲ့ဒါတရားကြက်
กุดูลีเต็มบูฮาพลาวที่อังจีมาดเลยสุราลีกูท่าลีกูเปียนดุยไรเปียนดุยไรวันตายวันตาไรวันตาไรอากุดูบวัดละกุดูบวัดละกุดูบวัดเลยโอ้ทุปิดาสุรีทุเธมามิสุรีติงเอเจนีป้องบีโรทุกุดูปิวไลดาชาวเศรษฐเดินโจดองสีดวาบีสุราลีกูอายุบิวบีโรวันตาเมสุยนเทจิงวันตาราเนเทจิงกุดูยาราโปไอโรเตยเววันตายินเตยเวกุดูยาเรเซยเววันตายินเซยเวกุดูยาเรไอโรขณะขณะตรียาไรเปลี่ยนบีโรอายุบิวบีนตรียาไรกุดูยาราเอริกุดูเลียนาวสงเนสุดิเซจักันนิติสุดิเซจักันนิลิมาเมียนโองารุชัววันเจ้ามาอาศัยในการสูบในอาพิษทุกเมเป็นเมเป็นเนสูบีโรลูกเอร่าลีริดาวมาทุกหัดดิมองชาวเซจโอดวาบีชาวเซตเดินดองโอดวาบีสุราลีกูอายุบิวบีโรกุดูสิกลีเนวันเมียวันตาเมียนวิญญาณชาวดวาเมสุยินกุดูสิเนวิญญาณชาวดวาเองหัวเป็นมาเก่าเนบัวไม่ยอมมาละยอมมาละถ้าจะเอาเนี่ยที่กูดูกันเลยฮะมันไม่ยายาพี่เอานะไม่มีรู้กันจูซ่าปีโรพี่ลูกตัวไม่สวยที่กูดูเลยฮะที่บัวเริ่มหอบุน้าบัวที่เอามาทับบันปีไหนเนี่ยไอ้ยี่จีรากะมันไม่ยายากูดูเลยพี่พูยิ้มจีบุล่ะไอ้ลุงเอ็มแดงมาไอ้ยี่จีเร่ถ้าลีรีการอ่อที่อาศัยในการสูบุยแต่งบัวน้ำมันเลยงาโร่ที่ชูกันเสวนสามมาแต่ยาจะสูดามันมันเลยเส้นเส้นมีสีบ่าวเหรอที่รูปย้อมมาบ่เนาะแต่ยาจะก็รู้เหรอเส้นมีสีบ่าวเหรอถ้าสูโรโอเคลีรีสูดเลยลูกที่รูเล่ทิ้งเอาทิ้งทิ้งเอาทิ้งให้น้าบ่เนาะถ้าวิเมลูอักขุดาเล็ดวิตาเรกันี่อาพิ้งเอรีโอมูมูบีเราไม่ยูบ่าวเหรอที่ที่ยาจะสูดเลยเอรีที่ยาจะเรียกกูชาวเศรษฐีชาวเศรษฐีที่กมาอีรีลูกว่าเมสุเองเบลวยมาเลยถ้าวิเมลูทารีอาลงหาเปลี่ยนเส้นสายจีไรดูไม่เท่ากับชีวิตดาวเวตันยาเปลี่ยนผิวโรแต่ยาเจสุยแล้วดูยังเก่าชิมาเก่าก็ไม่รู้ตัวช้าไหมเนาะถ้าพี่ไม่รู้กูได้ชอบเสด็จดิมชิดตัวพี่สุดแล้วลงวันท้าสียาเก่าหน้าบ่ทารีก็อุจมยาเลยขณะขณะหัวบารีลูบูเต็มบูอัดเวลีดีนีลีรีเนสูบีโรมาลูเต็มละลูเต็มเนร์น้าส่งกูจะมาอีอัดเวลีเวดีนีลีรีเนมาสู้เดมุล่ะสู้เดนเนี่ยมีด้านสูรีดีลูอะไรเจนลีรีลูกูลูเดนเนี่ยลูกูอยากด้วยเลยเวสูบุรีตะคุท่าเดนเนี่ยกูจะมาอีด้วยเลยเวสูบุรีตะคุท่าเดนเนี่ยไอ้รอดีลูมีอาศัยในการสูบุรีเนี่ยจะช่วยทำสาวด้วยรายไอ้รอโหดาดน่าเลี้ยงเราทำไมอยู่นี่สาวกันเนาะดาดน่าเลี้ยงทำไมอยู่นี่ไอ้รอได้สูอาศัยในการเนี่ยไอ้รอมีด้านสูรีเดียวจะทำสิสูบีรอดาดน่าเลี้ยงทำไมอยู่นี่เพื่อตัวละเอร่าเลยเวทีลูสูบีโรลูยาราเอริสูเรสเนลีฮาลงเอเมเดนมาวันตาเซียกาวเนอุเซมยาเลยเวเอรอดีลูสูเรสเนลีรีเนตาดนาบิวราลีรีกูเปเนียเวยาวยาวเลสเซนแคมเบบาร์โอมะกุยมิวทีเกญาติยาบัวจีรีฮอเรคามาเลยเวเอริลูลีรีสูบีโรตัวญาติยาบัวจีรีฮอราสุโรญาติยาบัวมาญาบองต้องเซโจญาบองต้องเซโจที่เอาญาบ้อง30จอลောက်ที่อ๋อญาเตียบ่อีจิ้มบ่နိုင်น่ะမင်းတို့မကွေးမျိုးอ่ะလူချမ်းသာတွေကြီးပဲล่ะกว่าလို့ဦးစင်းကပြောခဲ့မိသေးတယ်မချမ်းသာပါဘူးဖျားတဲ့ญาบ้อง30จอที่อ๋อမင်းတို့ญาเตียบ่อีจิ้มบ่နိုင်น่ะမင်းတို့ပတ်စံနေဘယ်ရရတာလဲဆိုတော့အဲ့ဒီနီးနဲ့စုတာအဲ့ဒီနီးနဲ့စုပြီးတော့သူကတစ်နှစ်ပတ်လုံးအဲ့ဒီနီးနဲ့စုပြီးတဲ့ခါကျတော့သူတို့ကတဘာကိုအမှားဖြင့်တယောက်ကတာဝန်ယူတယ်တချို့ကြတော့လေခုဒုံမာကြီးတို့လိုပေါ့တငယ်ချင်းဗနေယောက်တို့ကစုပြီးတော့တာဝန်ယူမယ်ဆိုပြီးတော့အဲတညစီတညစီတာဝန်ယူသွားတဲ့ခါမှာဒီနှစ်ကျင်းပနေတယ်နောက်တစ်နှစ်အတွက်အလှရှင်စင်းပိတ်သွားပြီမကွေးမြို့ရဲ့တရားပွဲကြီးကအဲတလားကျော်ကျင်းပတဲ့တရားပွဲကြီးကအခုတရားဟောနေတဲ့ချိန်ခါမှာနောက်နှစ်အတွက်လှူလို့မရတော့ဘူးညာတရားပွဲတပွဲလောက်တာဘလောက်ပင်ပန်းလဲဘလောက်ဒုက္ခရောက်တယ်လဲဆိုတာဒီကမကြီးတို့အကုန်သိเนาะဒါမှမဟုတ်မကွေးမြို့မှာညာပေါင်း30ရောကျင်းပါတာအဲ့ဒါဒီအာစိနေကန်စုဘူးနဲ့အဲ့ဒီလိုစနစ်နဲ့ကျင်းပါတာအဲ့ဒါနဲ့ဦးဇင်းတို့ဒီရက်ွက်ဒီအဲများတော့အပြင်ဦးဇင်းတို့တောင်းတကုံလိုနေရာမျိုးလေးတွေဆိုရင်ဦးဇင်းကအဲ့ဒါလေးတွေအထူးအလေးထားပြီးတော့ဟောပေးတယ်အဲ့လိုဟောပေးတဲ့ခါကျတော့အခုဆိုဒီနေ့မှာသာသနာပြုနေတဲ့အကြောင်းတွေတော်တော်များများအဲ့ဒီစနစ်လေးတွေတုံးလာတယ်
เออเอาลงมาเลยเว้ยอุ้ยนู้นริมาเนี่ยจะสูบีรอลูเร่ริน่ามาดาดน่าเลี้ยงน่ามาเว้ยลูเร่เนี่ยพ่อได้ชีดีเลยเออตัวพ่อได้เลยเว้ยอุ้ยงาดีดีอะไรกูเปลี่ยนฮอบีรอตัวได้เลยเว้ยชีสูดเองบีรออะไรเลยกูมันเปลี่ยนมากกว่าลูกตัวจ้าเลยเออถ้าลีรีฮะเปลี่ยนเส้นสายจีเองมันเป็นมันเป็นเนี่ยตัวตัวชีสูมีอะไรเว้ยเออตัวตัวชีสูมีอะไรเออดีจังได้มาสโลชินถ้าคู่เออจังได้สัตว์ดีท้องกันเลยก็ดีอาศัยในการสู้หุ่นลุชินนี่เท่าปัญหาตัวเราเห็นอาการนี้รู้ว่ามาบ่เออร้านเนี่ยอุจจารีเข็นทาร์เรคู่เออคนจังสิจุบารีเข็นทาร์เรสุราดาอาศัยในการสู้หุ่นเลยอุจจารุสาวดีเทเรบีโรดีเออมีอะไรบ้างเออตัวเราเนี่ยอาศัยในการสู้หุ่นเนี่ยอุจจารุตัวเราลีกูถ้าเท่าปัญญ์นี้ตัวเราเชื่อไปเออตัวโดกูจีซูมีอะไรดีอาศัยในการสูบผิวบาร์เตียเจลูกโยบินโยนยาดอเลวเอริเตียเจฮะทำผิวผิวลูมีอะไรมูเรไอ้รอที่นี่หูชาวเซตเดินจูลูอาเลวเตเกจรอดเตียเจลูเบเตียเจลูเบเตเกจรอดเตียเจเบเอริเตียเจก็คู่ถ้าตั้งเอเจนี่ทำมาไม่สวยสูบองไลด์ดูชาวเซตเดินผิวตัวละชาวเซตเดินฮะเตียเจลูบาเบเอริเราที่องค์เจสุมยาเร่เอริเราเจสุมยาเร่ที่กูดูยังดัมบูลีริกูน่าเลิศบ๊อบบ๊อบปีโร่เอ็มเยร์นั่นท่าลีกูตรีเดียชิเมสุยเอ็คเคเครีเนจูยันดอมาฮาดูอาศัยในการสูบุรีลูทาราเฮทูบามเชฟูสุยสี่เทมาอาศัยตัวละเอลูอาศัยอันเดรีกาเล่ลดวันไหนเน่น้าวส่งดีบ๊อบดีวายาวยันดอมาโอ้ดูกูดูริมยาอีลูทาราเบโตอาศัยในการสูบบุหรี่เนี่ยลูดังไงราสูรุษย์เฮ่โตอาลงสูบบ้องลูราคุชาวเศรษฐีชิดว่าบีโตดีเหล่ากูดูรีพิวทาราโตพามาไม่เชื่อฟูโตดูข้ายาวกูไม่ยาวไหนมูสูเรยงจีเจนเน่ไม่มีรู้เอ๋พ่อกูเอริลูอาศัยเอาจูซาตัวเมยงกันตัวเมสุยอันนี้สาเตยารอบดูมารอมหลงสานไหนมูบ่ถ้าบีเมลูไม่ดีเดนเมเนโรไม่ดีไหนโนบูโตข้าไม่ยาวเดนเมเนโรไม่ยาวโนบูเรเอริลูมิวลีดีอัมมาเดียกูดูลีพี่องกูอะมาจูซามาลาจูซามาลาเอราสุยเอริกูดูลีกูมาเมียเรนตัวกูอาบีนิดรูปเช่นอีรานเอไอรอว่าจันโอโอดีเตียจะกูดูลีมาพิโอเนโอเชมาวกลันเวสเซลันลีกูพี่จีเอโนพี่เชมาวกลันเนียเอรอเชมาวกลันมาทีมยาจีสุราการ์ดกูจีโรตัวลีเออถ้าขาดยังเงี้ยบีเลจ้าวตัวราเบตัวโลกาสกันเนี่ยพี่คนยิ่งใหญ่กว่าเนาะเงี้ยบีเลจ้าวตัวราเบเงี้ยบีจ้าวตัวบีเลตัวหูอินทาร์วิวเราดีอินทาร์วิวเราตัวเราด่าเลยตัวอินทาร์วิวเราด่ากันพาร์ทเวลเราด่าเลยสโลเงี้ยบีพาร์ทเวลเรายาวลาราเลยทวีเราดีลูกยี่ดีจูลงเอลูกว่าพี่อาส่วนโอ้ถ้าส่วนลูกยี่จ้ารอบเนี่ยสวาพี่อาเปลี่ยนชอบเนี่ยสวาพี่อาเปลี่ยนหอยดีลูกอากูดูรีกูจูลงเองดีลูกเงี้ยยาวบาลาสโลที่ message บีจันอาบอเนาะเอริติงันสาวบีจันเอ็ดเวจ้าวเชมอกลังกรมยาจีกันเงียบยี่เลจวารีนับยี่จวารีนั่นยังเล่นนัดมีริเล่บีโรอินาวิวนี่ละอามังอารอยโฮบิโอเนยิซิอาอีเอร์ฮุนนัดมีริเล่ไม่ดีนัดมีริเล่ไม่เนี่ยเช่นพี่อาพี่อาเรบิโอมามาพี่พี่อาสินเนี่ยพี่อานัดมีริเซ็ดอาบอฮามโฮบูนัดมีริเอร์พี่อาเมมาพี่จันลูกไม่อาบูสโรมาพี่พี่อาสินเนี่ยพี่อาฮามโฮบูพี่กูพี่อาเมสโรเออร้านเนี่ยเบี้ยมันจะคุยเอาตัวบีโร่ไอ้มาเออมีอะไรเด็กขามานั่นเดมีเด็กอู้ว่าภาพชิลุนั่นบีเอาลาราเลยสโรมัยมักกามีเด็กขามาพี่อาเดบีโดมาที่ลูกอาศัยในการสูบุรีเลยขามาลูกบ่าวอ่ะอัลลูเนี่ยบัดเดลูถ้าหน้าบิวกูมาบิวบ่าวพี่เออดีละเลยเว้ยมาส่งที่มาบูเตียเลยเว้ยพี่อาเดบีโร่อามาทุกข์บ่าวพี่ถ้าบีเมลูเลยพี่อาเดบีโร่มาลูกมันกันเนี่ยสก้าหูเบ้เปียวสูร่าไอ้มันกันเนี่ยสก้าหูเปียวสูเลยยาเรสูยงหูเบ้ตัวคงอยู่ตัวละไอ้ริโอซาวูรอตัวถ้าเกิดกูสกัยน่าละเพลูนี่เนี่ยเบ้บดูกาเบ้ตัวกูมุดาสก้าเปียวอ่องลูลูตัวมุดาสก้าเรามาเปียวไหนมูไอ้ริมันกันเนี่ยสก้าหูเปียวสูเลยยาราลีกูเบ้ตัวถ้าเกิดกูปีดิบเสบีรอเพลูชินีมิวยาวยาวตัวมันกันเนี่ยสก้าหูเปียวสูเลยเอลูกโยสูโรงามาเอริกูดูชีเรเอริกูดูชีเรสูบีโรดีเรสเชนที่อ่อนดัวเอริกูดูลีกูเวไม่ยาบีโรเอริกูดูลีเนตีบีโรเอริกูดูลีเนว
วิญญาณชุบตัวได้คำมาตัวนับยาวตัวได้มันกันเนี่ยสกับโยสูยงลีเนี่ยพี่ฮาร์ดวิโรมันนับยาวดับยาวเลยตุ้มยาเรื่องเด้งชอบเสียอยู่เลยไม่รู้ไหนมาอู้เลยเก๋แล้วมันเนี่ยสกับลีโยยงลีเนี่ยนับยาวตัวละพอพี่รู้นับยาวดับเลยไหมตัวมีเรื่องที่มันเนี่ยสกับกูเบียวเลยข้าจารอหาดีกูดูมีเรื่องเล่านี่เลยข้ามาพาไปเบียวๆดาลีตุ้มด้วยมาเดียร์ลีพี่นี่ละมาเดียร์กูดูลีพี่นี่ละบ่เนาะเอริลูพี่นี่เลยข้ามาเข็มเข็มพี่เลยดาลีตรียะน้าวโซโอ้ทีบ่าวทีบ่าวยาวเลยดาลีหาดีกูดูบิวท่าเรศบีโรวันตานี่เลยข้ามาเอริกูดูลีเนวิญญาณชั่วตัวรอตัวหาหน้าบียาวตัวร่านับบียาวเช่นหาอันมันแค่เนื้อสกับโยสุยงเนลเลยนับบีชาวไหนเนไอ้รู้นับียาวดามียาวดาเถอะเบรกฮะไปผัวลุยเองบ่เนาะอเบจ้าตัวเองเนาะผมไม่รู้มียาโรไอ้รู้อเบรกฮะไปผัวยาตัวเอ๊ะคุณรู้มันกันเนี่ยสกัดอยู่โยสุนัยองเลเบมจูซามาละจูซามาละจูซายามาแล้วถ้านั่นไอ้มันนั่นมีเดียวเนี่ยตุยเรขาจาโรเชมอกันกุโรมีจีกะทับบีโรอินาบิวเรขามาดิสันเป็นนีนาโกซียะทุดียะนี่อาพิษเช่นมอกรังกุโรมีจีกะทับบีโรมีเรขามาเออไอ้รู้นั่นมีเรบาปเชื่อหรือนั่นบียาวลาลาเลลูมีเรขามาเช่นพยาพยาดีโรมาดีฐานาเลเบมาบิวเกวุบาวุเช่นพยาตีลาเลเบมาส่องเทงเกวุบาวุเช่นพยาเตียรีเลอาเมทุกุบาวุเช่นพยาถ้าส่วนบาปเชื่อนั่นบียาวลาลาเลพยาดีโรมาเยอมิวดาลงสูราพยาพยาดีโรมากูอมีเรนนิสเซดาอมีเรนกูทุกข์บีระยัยเนบีโรกูนิสเซดาพยาเอริลูนิสเซเดคามาเต็นโธดามาทวนเนอดานายซงดีคันเต็นโธดามาทวนเนบาพิโลเลซูยินเต็นเยอมิวดาซูราเต็นเยอศีทะคินเมเต็นโกดูกะซงมาโลกะซงมาไนเนยัยโลกะยัยไนเนยัยขွင့်ရှိเดซงมาโลกะซงมาขွင့်ရှိเดเออถ้าจองเต็นอมิวดาบอมาเต็นอเมยมะทวนเนโธดามาทวนเนอดานายซงดีคันอดานายซงดีคันซูบิโรกูกูกูซ้อมมาเกิดาพะเนี่ยอเมยโธดามะถั่วอ๋องพะยาตะบี้รอซ้อมมาปี้รอหนีลาเกิดาเตะเอริโลหนีลายหนีลายเนี่ยตู่မျိုးသားကဘလောက်ပဲနှိမ့်ဆဲနှိမ့်ဆဲသူကအမြက်โธดามะถั่วอ๋องหนีနိုင်နာ ਉਹ ပဲခုံอยู่တာဘယ်နေရာရောက်ရောက်သူကအဲ့ဒါလေးကိုပဲဝမ်းတာပြီးတော့အဲ့ဒီကုသူကိုတော့သူကအယောမခံဘူးအဲ့ဒီလိုအယောမခံမဲနဲ့အဲ့ဒီကုသူလေးပြုတဲ့အခါမှာအဲ့ဒီအမြက်โธดามะถั่วอ๋องนี่နိုင်เนี่ยအတွေ့အကြုံသူဟာကွယ်လွန်နေစရောက်သွားတဲ့ခါမှာသူလည်းပဲနှက်ပြေရောက်လာတာအမြဲဒေါသမထွက်အောင်နေနိုင်လို့နှက်ပြေရောက်လာတာဒီနေရာတွေမှာတော့ဘုဇဉ်တို့ခေတ်စကားနဲ့ပြောရင် philosophy တွေအများကြီးဝင်လို့ရတာပေါ့နော်အဲဆိုရင်အမျိုးသားနှိမ့်ဆက်တဲ့အမျိုးသမီးတွေကနှက်ပြေကြီးပဲရောက်ကုန်မှာပေါ့လေသူ့လိုအမြဲဒေါသမထွက်အောင်နေနိုင်ရင်ကတော့ဒါကတော့အကောင်းနဲ့အဆိုးဆိုတာအမှန်ကတော့နှစ်မျိုးမဟုတ်ဘူးတစ်မျိုးတည်းအကောင်းတဲ့အဆိုးကနှစ်မျိုးမဟုတ်တစ်မျိုးတည်းရှိတာတော့တကယ်ကြတော့ဟိုပေါ့အာနေချက်တို့အာတာချက်တို့ဆိုတာအဲ့ဒီအာနေချက်တည်ပင်လည်းအာတာချက်ဖြစ်သွားတာအဲ့ဒီအာတာချက်တည်ပင်လည်းအာနေချက်ပြန်ဖြစ်သွားတာအခုအမျိုးသားကနေပြီးတော့ပြောရင်တော့ရဲရဲဆက်ဆက်သူ့ကိုနှိမ့်ဆက်တာဒီအဲ့ဒါအာနေချက်ပဲသူကန်ဆိုးလို့ဒီမျိုးသားနဲ့တွေ့တယ်ပေါ့ဒါဒီဘက်ရှုတော်ကတွေ့လို့ရှင်နှိမ့်ဆက်တဲ့အမျိုးသားနဲ့တွေ့တာဒီကန်ဆိုးတယ်လို့ယူဆိုမယ်ယူမယ်ဆိုရင်လည်းပဲရတာပဲဒါနှိမ့်ဆက်တဲ့မျိုးသားနဲ့တွေ့တယ်ဆိုတာဒါသူ့ရဲ့အားနည်းချက်သူကုသိုလ်ကံနေလို့ဒီမျိုးသားနဲ့တွေ့တာအဲ့တော့ဒီလိုရက်ဆက်တဲ့မျိုးသားနဲ့တွေ့တယ်ဆိုတော့သူကံဆိုးတာပေါ့ဒီလိုတွေ့ကြမှာပေါ့ဒါအားနည်းချက်ဒါပေမဲ့လို့အဲ့ဒီလိုကံအဲ့ဒီလိုရက်ဆက်တဲ့မျိုးသားနဲ့တွေ့တဲ့ခါကျတော့အဲ့လိုရက်ဆက်တာကြီးကိုမှသူကသီးခံနိုင်တာအဲ့ဒါကြီးကိုသီးခံနိုင်တဲ့ခါကျတော့သူကအဲ့ဒီသီးခံတဲ့အတွက်ကြောင့်နှက်ပြေရောက်တော့တာသူကနှိမ့်ဆက်လေးလေးသူကသီးခံလေးလေးဟိုကနှိမ့်ဆက်လေးလေးသီးခံလေးလေးဆိုတော့ तू နှိမ့်ဆက်တာတောင်ယေရှုတင်ရမလို့ဖြစ်တာ။ဟောဒီဘက်အကောင်းဘက်ကပြန်တွေးပြန်တော့ဟော तू နှိမ့်ဆက်တာတောင်သီးကိုမှဝမ်းသာရမလို့ဖြစ်တာ။ तू နှိမ့်ဆက်လို့ကိုနှက်ပြီးရောက်တာ။ဟောဒါဒီဘက်တစ်ဖက်ကကြည့်ရင်ပေါ့နော်။အဲ့တော့အားနေချက်နဲ့အားသာချက်ကတခုလေ။ယေရှုဆက်တဲ့အမျိုးသားနဲ့တွေ့တာအားနေချက်။အဲ့ယေရှုဆက်တဲ့အမျိုးသားယေရှုဆက်တဲ့အမျိုးသားနဲ့တွေ့လို့ကိုကအခုလိုသီးခံတဲ့အလေးချက်နေရသွားတာကအာသာချက်ဖြစ်သွားတာတခါတည်းရန်အဆိုးနဲ့ကောင်းတဲ့ကတခုတည်းအဆိုးနဲ့ကောင်းတဲ့ကတခုတည်းအခု
กบ้ากายโยกาจีจ้ายาวเดสรกบ้ากายโยกาจีอูก้องเนลุบดูเบี้ยวมาเลยกบ้ากายโยกาจีเราสู้ระเบสิดูดิลูกค้าเรียกจ้าระเข็งเขยรีพิจาระสีวายีเล็กเข็งเขยรีพิจาระลูมูยีรีบิญญาอีรีบาดาอีรีดาดนาอีรีโอเคเข็งเขยรีมีอะไรพิจาระที่กายโยกาจีเราสู้ระเบสิถ้าเป็นเมลูกกายโยกาอัตวิมามาเตียกองเอาหน้าด้าดวารีจะบ่งยี่กายโยกาอีพิลูเตียรีอัตวุฒาดวารีจะบ่งยี่ฮ่าเช่นพี่อาจะพิลูกกายโยกาอัตวิมาบิดมารีมีอะไรเต็งวิญญาดวาราพี่อาสุรจิสุเดนารีจะบ่งยี่เบ่ถ้าอย่างสูงเนี่ยกองอะไรก็ขาดเงินจะตะคุเร่เอร่าจารออุสันว่าบ้ายี่จีเตเลสุรอยูดับผู้เบ่ยี่จีราบอเนาะดีสู้กูเบกว่าสู้ดูตัวไม่ท้าเบนเนี่ยไอ้สู้ก้องพี่อ่องลงเมสูเดนั่งลงตัวเองอ่ะกูบอกมาบุตรีเลยไอ้รกบ้ากายโยกายพี่เดี๋ยวกบ้ากายโยกายพี่โดดูสิบวายีริทั่วลูลูลูไม่เอาไอ้พี่ไม่ทั่วยังดูไอ้เนี่ยนี่บีโรดียานามะเฮดูดียารีมาจามะเฮไม่ได้รีปูจามะเฮสูเองไอ้ลูดูกระโรจูมีอะไรบ่สู้ก้องพี่ตัวละไอ้รกูว่าเงี้ยจีเงี้ยจีตลอดกูดูเรียมาบ่เนาะเอไอ้ใดเมื่อกูเดบไอ้รอเยสเดอันมิวดานเนี่ยดูเรดด้วยจังที่อันมิวดมีฮะดีขันท่าลาเร่ดีขันท่าลาเราตัวนับยาวตัวเร่ไอ้รอไอ้ดีขันอะไรมีเรื่องดีขันเนี่ยข้าเจอว่าดีกูดูเรียตัวยูยูกูดูโมโดเบเน่ไม่ได้ยากูดูพี่นี่ละบ่เนาะงาดีขันอะไรก็จะมีตัวนี้เซลลี่งาดีขันอะไรงาดีขันละดีขันไหนละดีขันมาขันไหนละตัวสันตานีราเวสุรามิวดีขันเนี่ยขามาดีดีขันเนี่ยกูดูเลยฮะมาเดียกูดูเชื่อปีรอตัวนับผีปุ๊บไปไล่ด่าเทศน์ปนีน่ากูเสียเทศน์อับบันบียาสีดอแต่ส่วนเดียวกันลาปีรอต้องขันลาเรสุยเนี่ยเนเนกลีเว็บเชื่อสีไปไล่บาร์ไอริลิเจฮะลงกองเนี่ยลิเจเมร์ภาพจิลูเลสุยนัดมีริโกเล่นนับยูเรขามาเลยนัดมีเดียวกันภาพจิลูนับยาวลาลาเลสุรพยาดวีโรมาเสียงลงลุจังเงินส่งยาเรพัวพยาเรตุมยาจังเงินส่งอะไรตุมยาจังเงินส่งอะไรขามายันโอระบาจวาลาลุจังยองลีลูรังเก็บูเรเอริกูดูลีเนพยาดวีโรมาดีนับยาวลาลาน่าดันนัดมีดียาวจารอเลยตะควาดีลีลูร่าเอรันนับยาวด่าเอันเตชูจารอเลยลูบอเนเนลีโอควันดีลีลูบูราบาซาดีพี่เนเน่กิลิลูยงเน่เลเวเอร่าลีกูลูปีโรอุมาพิจิยันโอระบาจวาลาเรขามากัวจันยองลีลูเลียเรขามาเดฟเฟกายันโอวันดาตัวเรสุเอร่าลีกูกัวปีดิพิจิตัวละไอ้ดวงอ่ะโอ้ลูอันนี้เรนี่ยาลีกูงาลูเลียระงาโดโรปีดิพิจิตาสุรามิโอบอเอริลูอัมมาติยากูดูลีพิอองลูกเขบูเรสุยดีกูดูลียาเนเน่ลีสุบีเมลูกูดูว่ามีอะไรตัวละมีอะไรตัวละอุจนุดีโอเคกับสั่งเงาเบียนจีเรข้าจารอคุยไปมาลีจุยอะไรกูดูเนี่ยบูเบตขาเรตัวเช่นที่วุลีลูผงตะกูจีเรไม่ใช่อีพีตัวละลีที่คุยลีจุยเรด้วยจังตัวยันอะไรพี่บีโร่เด็กเอวลาลาบารีบอกงาพี่ว่าเองลูลูอะไรดำหูคุยลูอะไรดำมาถ้าพี่ไม่รู้ที่คุยไปมาลีอันแต่งเงี้ยนี่เรียกคุยไปมาเลยตู้มาไม่จุยนี่คุยมาเลยอ่ะตีโรมาอะไรกูจีบีโรดูอันทบบีโรจุยเลยอะไรข้ามาโอ้อะไรกูตัวบีดิพี่ตัวละแต่แกอุศรีนาเรศรีนาไล่ไล่เล่เล่พี่บีโรงาจุยเลยอะไรดูเด็กเสียตัวละงาเราไม่จุยไอ้คุยไปมาเลยตีเราบีกว่าอะกูรู้กว่าตัวงาอันบีโรอันทบจุยเลยอะไรกูจีสาบีโรตัววันนี้วันถัดพี่บีโรมีลิตรนั่นนั่นเนี่ยไอ้บีโรตัวละกว่าสบีโรเอร่าลีกูอายุมีบีโรวันตาตัวเรียกมาเอริสีเรนารียานีบีโรจูบีไลด้าดูฮะแต่เกี่ยวกูเช่นเดียวลีกูรอมีจีแต่เกี่ยวกูจีเดลูตัวแต่เกี่ยวกูอ๋อนตัวกูจีบีโรจูดียารียาตัวเอร่าลีพี่จีไลเด็กฮะจรอุจินโอกะกูลูเรลูลีฮะเนรารีมีอารารีก้องนารีมาก้องนารีมหูกูสีเรนารีกามมมมยันยันเนกูสีเทมาอันนี้เรื่องจีนนั่นนายเด็กกูดูมิวลีริโอลูกคนยามเอซูยินกูสิเทมาอันมาเดียพี่นี่เรื่องกูดูมิวลีดาพี่นี่เมซูยินเอริอันมาเดียกูดูลีกาทีบัวมาเลเวดัวกองจูรีปีนายเน่เราส่งเอริกูดูสิลีเนมยันวิญญาณชาวดัวเมซูยินเราบัวที่ดาวมาท้าวปันนี่ปีนายเน่สุราลีกูเจงาพยบยาลาพี่บาร์เรอคู
เตียเจ็ดสี่ลูเร่สุเวเมลูเอริเตียเจ็ดลูเร่ก็โอ้ดูดิมองชอบเสร็จแต่ดิมจอดว่าบีดูเยลูฮะมันเอร์ว่าล่ะลูเอร่าเลกูอายุมพิวเนียอายุมพิวไรอายุมพิวไรอากูดูรีบว่าละกูดูรีบว่าละเอริลูกูดูบ้านไหนเนี่ยอ่ะมาเตียกูดูลีรีพี่เอาจูซาบีโรมาพิวยามาละพิวยามาละเอร่าเลดิซีเจนลุงลูที่กินนุมอร์นาเตียแต่บอกจีซูพิวพี่บาร์เร่ภาคุดูเรเล่มาเตียกุดูพี่บาสีบาร์เรเล่เอมาเตียกุดูพี่องจูซาบีโรดาบีโรจามีสุยถ้าเกิดทำไมช่องสีมองดีบีโรมาลูนายมีเมลูถ้าเกิดกูจีเฮียรีเตจาวนี่สาวบีโรลูมาลูนายบีเมลูไม่มีรู้ยกุดูลีฮะมาเตียกุดูอันนี้อาบเช่นพี่องนะจูซาบีโรบีโรจามีสุยยังคู่ล้อเล่เซบิสอบันบัวมาเลยท้าวบันกองนี้ยังไหนมาเลยน้าอุ่นเต็มมาลองบัวที่ดาวมาท้าวบันกองนี้ปีไหนมาเลยลูกน้าเลยตัวบ่าวปีรอไม่มีรู้ส่วนไหนเนี่ยมาดีอากูดูดีรีกูพิลูจ้าบีลูยินสันน่ารีตลงดาวยิ่งส่งไหนยันดีปกูดูปกูมีจีรีพิจ้าบ้านสิลูสันน่าบีเองอาปามาดีนะไม่มีมาเลยโอมาบ่าวมาเดินท่าเดินดออาปามาระตัดดีดีอาพิษตัมบาดีทากูซีโกงาปิสงไหนญาบาสีกงตะดีรีคอร์ดิ้งสต๊อปโอ้ยเจ็บกว่าเลยบ่โอ้ยอ๋อเจ็บกว่าต้องกว่า